I ate all these. You can't hear me? 안 돼? 그럼 몇 살이야, Iron Man? 7살이야? Give me the tool. 꼭 필요합니다. 내가 아주 오늘 싸그리 Iron Man 기청사할게요. 잘 들을 수 있겠죠? Come on, come on. 잘 들을 수 있겠죠? Yeah, come here. 오케이. Track 26. I can't believe it. I can't believe it. 자, 우리 여러분, track 25에서 뭐 배웠었죠? I can, 나는 할 수 있다를 배웠었는데 오늘은 바로 무엇을 배울 거냐면 그거에 바로 부정을 하겠습니다. Can't, 할 수 없다를 배워볼 거예요. 자, believe 뭐죠? 믿는다라는 뜻인데요. 자, I can't believe it 하면은 나는 믿을 수 있대요, 없대요? 할 수 없습니다라는 뜻이었죠? 자, 오늘 I can't 패턴을 갖고 study words and chunks랑 guesses랑 다 공부를 해볼게요. Let's go, go, go! I can't believe it. 에, I can't 패턴을 갖고 우리 한번 study words and chunks로 가볼게요. Okay, our first vocabulary. Zoom in, please. 자, 보겠습니다. 읽어볼까요? Answer your question. Answer your question. 자, what is answer, everybody? Answer는 답이란 뜻입니다. Your는 너의란 뜻이고, question은 질문이죠. 자, 그럼 이거 어떻게 해석해야 될까요? 너의 질문에 응답하다 라고 하는 겁니다. 자, 그러면은 이 아이가 뭐 하는 것 같아요? 뭐 이렇게 물어보는 것 같아요. I think he's asking something to this little girl. 여자애가 물음표가 슝슝슝 question mark가 딱 떴네요. 그러면서 나는 너의 질문에 응답할 수 없어 라고 하는 것 같지 않나요? 그러면은 어떻게 말하면 될까요? I cannot, can't answer your question. I can't answer your question. 이렇게 하면 되겠죠? 자, 여기서 can't는 뭐의 줄임말이다? can과 not를 붙인 것의 줄임말이다. cannot의 줄임말이라는 거 잊지 말아요. 자, 오케이. Next picture 가볼게요. Alright. Talk about it. Talk about it. 자, what is talk? 말하다 라는 것이죠. about은 뭐뭐에 대하여. 자, it, talk about it 하면은 뭐뭐에 대하여 말하는 것이라고 해석하면 되겠죠? 자, 그럼 뭐 어떻게 하면 될까요? 나는 할 수 없어요 라고 해가지고 우리 문장을 만들어 볼게요. I can't talk about it. 이런 무슨 뜻이 될까요? 나는 그것에 대해서 말할 수 없다라는 뜻이에요. 왜 우리 친구들이 비밀 얘기를 누가 알려달래요? 근데 우리는 비밀을 지키기로 약속했잖아요. 그러면 뭐라고 말하면 돼요? 난 말할 수 없어. I can't talk about it. I can't talk about it. 이러면 되겠죠? 자, okay, next picture. 자, next one. Swim well. 자, 뭐 하는 것 같아요? 수영을 well 잘한대요. Swim well. 근데 나 수영 못해요. 잘 못해요. 하면은 I can't swim well. 그러면은 나는 수영 잘할 수 있어요. 라고 하면은 I can swim well 하면 되겠죠? 오케이, okay. can과 can't의 사용법을 조금 조금씩 알아가고 있습니다. 오케이, okay. next picture. Alright, next one is believe it. 오, 우리 아까 트랙 설명할 때 나왔던 단어네요. believe, 믿다라는 뜻이죠? 자, believe it, 이것에 대해서 믿다라는 뜻이 됩니다. 자, 그럼 나 이거 믿을 수 없어. 말도 안 돼. This girl is thinking about a ghost. 이러면서 난 믿을 수 없어. 이건 너무 끔찍한 얘기야. 라고 하면은 어떻게 하면 돼요? 뭐만 붙이면 된다? I can't believe it. I can't believe it. I can't believe it. 이렇게 하면 되겠죠? 이 표정도 기억하면서. Okay, next picture 가보겠습니다. Alright, remember his name. Remember his name. Remember, 기억하다. Do you remember? 있잖아요. Remember, 기억하다. His,
그의 name, 이름을, 그의 이름을 기억하다 라고 해석하면 됩니다. 자, 우리 학교에 전학생이 왔어요. We have a new student at our class. 우리 수업에 새로운 전학생이 왔습니다. 근데 친구가 너 제 이름 기억하니? 라고 했을 때 나 제 이름 까먹었어 라고 하면 어떻게 하면 될까요? 뭐만 딱 붙이면 돼요? I can't remember his name. I can't remember his name. 또는 그녀를 바꾸고 싶다. 나 그녀의 이름을 기억을 못해요. His 빼고 her만 넣으면 되겠죠? Good job. 잘했습니다. 또 next picture 가볼게요. 이거 딱 공감돼요. 보자마자. Cause I wear my glasses too. 초코 언니도 눈이 별로 안 좋아서 안경을 쓴답니다. 자, 그러면 한번 읽어볼게요. Find my glasses. Find my glasses. Find 뭐예요? 찾다라는 뜻입니다. 무엇을 찾아요? 나의 glasses. 안경을 찾는다는 말이겠죠? 근데 이 친구 봐요. He has a really bad eyesight. 이렇게 시력이 되게 안 좋은가 봐요. 그래서 시력이 안 좋은 친구들은 안경이 없어지면은 안 보여요. 세상에. 너무 blurry해져요. 자, 그러면 어떻게 하면 될까요? 내 안경을 찾을 수가 없어요. 라고 말하고 싶을 때 I can't find my glasses. I can't find my glasses. 조건 언니가 하루에도 한 다섯 번 얘기하는 얘기 같네요. Alrighty, the next question 가볼까요? 자, 뭐가 뭐예요? Go out. Go out. 나가다 라는 뜻입니다. 어디로 외출을 하다 라는 뜻이겠죠? 자, 그러면은 우리 외출 금지를 당하면은 나 밖에 못 가 라고 하고 싶지 않나요? 뭐라고 하면 돼요? I can't go out. I can't go out. Or if you're sick, you can use this expression, right? 막 아플 때는 뭐라고 하면 돼요? I can't go out. I'm sorry. I'm too sick. 이러면 되겠죠? 자, I can't go out. 또 기억하고 또 next vocabulary로 가볼까요? Alrighty. Eat all this. 자, eat가 뭐예요? 먹다라는 뜻이고요. All. 모든 것을. 이것을 다 먹다 라고 해석하면 되겠습니다. 자, 이 친구 볼게요. He's eating a big bowl of rice or something. 자, 여기에 밥이 엄청 들어가 있는 뭘 통을 다 먹고 있는 것 같아요. 근데 나 이거 다 먹을 수 없어요 라고 말하고 싶은 것 같지 않아요? 그럴 때는 뭐만 딱 넣으면 된다. I can't eat all this. I can't eat all this. 이러면 되겠죠? The next question 가볼게요. Alright, it's our last word. 볼게요. Hear you. Hear you. 무슨 뜻일까요? Hear는 바로 ears tingling. 듣다란 뜻이죠? 자, 그러면 너를 듣다란 뜻인데요. 저 멀리서 친구가 뭐라고 말해요. 근데 나 들을 수가 없어. 나 너 들을 수 없어. 라고 하면은 어떻게 뭐만 붙이면 된다고요, 또? I can't hear you. I can't hear you. 이러면 되겠죠? Hear you랑 또 앞에 있던 단어들 다 기억했죠? 자, 그러면 I can't를 가지고 guess part로 가볼게요. I can't. 나는 할 수 없다 라는 뜻이었습니다. 근데 그 표현은 많이 안 쓰는 게 좋아요. 왜냐면 우리 친구들은 다 할 수 있으니까요. 오케이? 자, 한번 볼게요. This is our first picture. We are at a swimming pool. 자, 우리 수영장을 갔어요. We see three boys. 근데 얘네 둘은 너무 they swim so well, right? 얘네들은 막 이렇게 열심히 자유형을 하는데 look at that little poor boy. 저 나이는 덜덜덜 떨면서 I'm so scared 이런 거 같지 않나요? 이런 친구는 나 뭐 못해 라 그러는 거 같아요. 나는 뭐 할 수 없어. I can't 들어갈 것 같은데 우리 친구들 감이 오나요? 한번 swim, 수영이란 단어를 한번 위에서 찾아보면 되겠죠? Alrighty, the next picture 보겠습니다. We are looking at this big stereo. 자, 엄청나게 큰 스테레오가 있어요. 근데 음악이 뿡뿡뿡 이렇게 막 나오고 있네요. 이 여자애가 뭐라고 말하고 있는데 이 남자애가 나 들을 수가 없어 라고 그러는 것 같아요. 그럼 뭐라고 말하면 돼요? I can't hear you 이런 것 같아요. 한번 해보세요. 자, the next picture 가보겠습니다. 자, 이거 조금 공감이 있네요. So when we're visiting our grandmother's house, what do? We eat like 24/7. 우리 계속 먹지 않나요? 근데 할머니께서 뭐 이렇게 계속 챙겨주시잖아요. 자, 그러면은 이 아이도 똑같은 것 같아요. He's visiting his grandmother's house and they're eating so much food, right? 이 아이가 난 너무 배불러. 나 더 이상 먹을 수 없어요. 라 그러는 것 같아요. 그럼 어떻게 하면 된다? I can't. 가보자. 자, 오케이. I can't 패턴을 걷고 또 우리 덤퍼트로 가볼까요? I can't hear you가 무슨 뜻이었더라. 나는 너를 들을 수 없어. 우리 초코 언니가 말하면서 계속 이렇게 열심히 따라하고 있는 거 맞죠? I can't는 무슨 뜻이다? 난 할 수
없어요 라는 뜻이었죠. 자, 우리 I can't 패턴을 갖고 speak up 부분 가볼게요. 자, 보기를 보겠습니다. Come on, let's go outside and play. Come on, let's go outside and play. 무슨 뜻일까요? 자, let's go outside. 밖에 좀 나가자. And play. 그리고 놀아야지. 밖에 나가서 좀 놀자 라는 표현이었죠. 자, B는 뭘게요? I can't go out now. 나갈 수 있대요? 없대요? 나 지금 나갈 수 없어라 그랬어요. I have to finish my homework first. 아, 아주 모범생이네요. 나가기 전에 무엇을 해야 한대요? I have to. I have to. 난 뭐뭐 해야 한다. Finish, 끝내다. My homework first. 내 숙제를. 내 숙제 먼저 끝내야 해. 라는 뜻이었습니다. 자, 여기서 뭘 쓰였어요? I can't go out. 나는 나갈 수 있다 없다 없다 라 그랬습니다. 착착한 친구네요. 그쵸? 자, 또 next question 보겠습니다. 자, 우리 이번에는 우리 친구들이 해볼게요. Ready? Did you talk to the new student? Did you talk to the new student? 이거 무슨 뜻일까요? 너는 그 새로운 new student과 얘기해봤니? 말해봤니? 라고 물어봤어요. What is his name? What is his name? 걔 이름 남자애 뭐야? 그의 이름은 뭐니? 라고 그랬네요. 자, 여기서 또 뭐라 그랬을까요? 드르르르르. But he was kind. He was kind. 뭔지는 모르겠지만 그는 착했대요. 근데 우리 힌트가 있어요. 그의 이름은 아니? 라고 물어봤어요. 근데 얘가 name이라고 나는 뭐뭐 할 수 없어가 나와야 되는데 그럼 뭐가 들어갈까요? 갑자기 생뚱맞게 I can't find my glasses. 나올까요? 그쵸? 말해보세요. 그렇죠. 잘했습니다. 뭐가 들어가요? I can't. 맞습니다. 자, number two 가볼게요. 자, blah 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 blah. 앞부분부터 아주 빈칸이에요. Okay. Where are they? Where are they? Where는 무슨 뜻이에요? 어디에? 라는 뜻입니다. 어디에 그들이 있나요? 라고 물어봤어요. I don't know. 나 알지 못해요. Did you check inside your bag? Did you check inside your bag? 자, 무슨 뜻이에요? 너의 가방 안에를 한번 확인해 봤니? 라고 그랬어요. 그럼 여기에 네이가 뭔 것 같아요, 여러분? 자, 생각을 해볼게요. 초코 언니가 한번 감을 잡아봅시다. 그렇죠, 맞습니다. 초코 언니 생각에는 바로 이건 것 같아요. 이게 뭡니까? 우리 시야가 안 좋을 때 뭘 써요? 그렇습니다. 자, 뭐가 안 보일까요? I can't 찾다. 가 되겠습니다. 잘했어요. 또 next one 보겠습니다. Okay. Did you hear that? Did you hear that? 너 그거 들었어? 라는 뜻입니다. It will be rainy on our picnic day. Oh, how terrible. 자, 뭐래요? 자, 피크닉. 소풍 가는 날에 무엇이 온대요? 주르륵 주르륵. Rainy. 자, 비가 올 거래요. 너무 슬프네요. 자, 비가 또 뭐라 그랬냐면 Really? 아, 진짜? Are you sure? 너 진짜니? 아, 대박 이런 거겠죠? Blah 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 blah. I am sure. I saw it on the news. I saw it on the news. 맞아, 나 그 확신해. I saw it on the news. 나 뉴스에서 봤거든. 자, 여기서 뭐라 그랬어요? 진짜? 너 진짜 맞아? 나 진짜 믿을 수 없어. 라 그러는 것 같아요. 그럼 뭐라 그래야 돼? I can't. 라 그러는 것 같습니다. 자, 우리 친구들 알겠죠? 자, 우리 오늘 그 오늘 하루 종일 배운 패턴 뭐였나요? I can't 라는 패턴이었죠. 자, 나는 할 수 있다는 뭐예요? I can 이고 나는 할 수 없다는 I can't 가 되겠습니다. 너무 잘했어요. 자, 우리 오늘 배운 패턴도 머리에 슝 받고 또 다음 트랙에서 봐요. Goodbye.